ท่านผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและก็ตึงหาเจ้านักนะเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมืองตางเจียงใหม่มหานคร แพร่ภาพออกอากาศรายก๋านสดจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปี้กั๋นปะกับข้าเจ้าดีเจคำเพชรเจ้นเกยนะเจ้า ปะกั๋นในเวลาดีๆ หลังข่าวพระราชสำนัก 20 นาฬิกา 10 นาที มาอู้มาจ๋ากำเมืองตวยกั๋นตี้นี่ ผ่านสถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ แล้วก็ตางเพจและยูทูบของเจียงใหม่มหานครตวยเจ้า ติดต๋ามฟังเสียงชมภาพได้นะเจ้า กู้วันจันทร์เถิงวันศุกร์ เวลาดีๆ จาอี้เจ้า วันนี้นั้นเฮาปิ๊กมาปะกั๋นในวันพฤหัสบดีตี้ 2 เดือนมีนาคม 2566 เจ้า วันเวลาก็ผ่านไปเวยขนาดนะเจ้า คุณผู้ชมและคุณผู้ฟัง ผ่านจากฤดูหนาวเข้าสู่ฤดูฮ้อนอย่างเป๋นตางก๋านแล้วตวยเน่อ เข้าเดือนมีนานี้อากาศก็จะอวมๆ ดูแลฮักษาสุขภาพกั๋นตวยนะเจ้า คุณผู้ชมและคุณผู้ฟังเจ้า เมื่อแลงวันนี้นั้นตางรายก๋านเฮายินดีจัดนัก เฮาได้ฮับเกียรติจากผู้ใหญ่บ้านแพะขวาง หมู่ 3 ตำบลน้ำแพะ อำเภอหางดง จังหวัดเจียงใหม่ เปิ้นเป๋นประธานศูนย์ก๋านเฮียนฮู้บ้านก๋องสะบัดชัย ป้อครูคำกาไว ศิลปินแห่งชาติในปี๋ 2535 เจ้า ซึ่งวันนี้ป้อหลวงจะมาอู้จ๋ากับเฮาในประเด็นเรื่องของก๋องสะบัดชัย ป้อครูคำกาไว ศิลปินแห่งชาติ โอกาสนี้เจิญปะกับป้อหลวงไพลิน กาไว ยินดีต้อนฮับป้อหลวงไพลิน กาไว เข้าสู่เจียงใหม่มหานคร สวัสดีเจ้า สวัสดีครับ สวัสดีครับ กว่าจะได้ปะป้อหลวงตั๋วจริงนี่ โอ้ เมินเหมือนกั๋นนะเจ้า เฮาเกยปะกั๋นเมินมาแล้วนะป้อหลวงเจ้า ครับ ตี้ผมไปฮ้องเพลงงานออกหว่าตี้แม่เสลียงเนาะ 10 ปี๋ละก้า 10 ปี๋แล้วเนาะ เมื่อต๋อนนั้นหันป้อหลวงเป๋นบ่าวน้อยอยู่ลอเจ้า ต๋อนนี้ก็เป๋นบ่าวเหลือน้อยแล้วครับ ยินดีตี้ได้ปะป้อหลวงเจ้า ป้อหลวงไพลิน กาไว เจ้า ป้อหลวงเป๋นใดพ่องเจ้า แนะนำตั๋วเก่าหื้อคุณผู้ชมและคุณผู้ฟังตางเจียงใหม่มหานครสักหน้อยลอเจ้า ครับ ผมเป๋นทายาทศิลปินแห่งชาตินะครับ ก็ต้องรับหน้าที่สืบต่อจากป้อมาตั้งแต่ป้อเสียตั้งแต่ปี๋ 58 แล้วนะครับ ก็มาเปิดศูนย์การเรียนรู้ ทุกวันอาทิตย์เราจะสอนฟรีนะครับ ตั้งแต่ 7 โมงครึ่งจนถึง 11 โมงครึ่ง เป๋นเวลา 9 ปี๋แล้วเนี่ย เจ๊กู้ไก่เนี่ย โดยสอน 9 ปี๋แล้วก่าเจ้า 9 ปี๋แล้ว ตี้ป้อเสียนะครับ แม่น สอนเกี่ยวกับอะหยังอะเจ้า เฮาจะสอนเกี่ยวกับศิลปะการแสดง จะเป๋นก๋านตี๋ก๋องสะบัดชัยแบบประยุกต์แล้วก็แบบโบราณ ก๋องปู่จา ก๋องปู่เจ้ ของปี้น้องไต ก๋องซิ่งป้อม ก๋องมองเซิง ฟ้อนดาบ แล้วก็พิเศษสุด เดี๋ยวนี้มีน้องๆ วิทยาลัยนาฏศิลป์เชียงใหม่เนี่ย เปิ้นก็มาใจ๊สถานที่นี้สอนเหมือนกั๋นเน่อ กู้ไก่เน่อ ซื่อสอนฟ้อนรำอะ เฮาก็หันว่าตี้นี่ ศูนย์เรียนรู้เฮาเปิดมา 9 ปี๋ เฮาเดินได้อย่างมั่นคงแล้ว หลักก๋านตี้พึ่งพาตั๋วเก่า แล้วก็จะมีครูตี้เปิ้นไปเฮียน เปิ้นสอนแล้ว เปิ้นมาเอาวิชาเพิ่มเติม เปิ้นอยากหื้อได้ฟ้อนตี้ป้อครูคำเกยคิดท่ารำไว้ อย่างเช่น ฟ้อนสาวไหมชายหญิง ฟ้อนที ฟ้อนวี ฟ้อนกลมพัดเนี่ย ตี้ครูคำได้คิดท่ารำเมื่อสมัยเปิ้นยังอยู่วิทยาลัยนาฏศิลป์เชียงใหม่เนี่ย เปิ้นก็มาสอน เฮาก็เอาน้องๆ ตี้จบจากวิทยาลัยนาฏศิลป์มาสอน วันตี้ 5 นี่ก็จะมานะครับ ครูเปิ้นก็สอนตั๋วต่อตั๋วเองครับ เปิ้นก็เก่งเนาะ เปิ้นว่ามาเฮียนได้จากต้นตำรับแล้วไปเผยแพร่ มันจะได้บ่ผิดพลาด เปิ้นบอกเลยครับ ก็ยอมเป๋นละอ่อนกำ เจ้า อ๋อ คือมาเฮียนได้กู้วัยเลย มันก็เจ้า มีตั้งแต่อายุเต้าใดเถิงเต้าใด อี้มีกำหนด อายุ เจ้า ผมบ่ได้จ๋ำกัดอายุครับ ตี้นี่เวลามาเฮียนจะบ่มีก๋านพกต๋ำแหน่งหรืออายุมาตวย คืออายุจะต้องเต้ากั๋นหมด แล้วก็ทฤษฎีตี้สอนคือสอนคละอายุ แล้วก็คนตี้เฮียนก่อนก็จะสอนรุ่นน้องต่อไป แล้วผมก็สุดท้ายมา หลายคนจะถามว่า ละอ่อนไปสอนคนใหญ่มันจะท่ามันจะดี มันบ่ใจ้ อยู่ตี้ก๋านปรับ ตี้เด็กกู้ไก่ เสร็จแล้วละอ่อนเขาจ้วยสอนได้พื้นฐานแล้วเขาก็มาปรับ สุดท้ายมันก็อยู่โหมดเดียวกั๋นหมดครับ ป้อหลวงเจ้า เฮาขอย้อนไปหาป้อครูคำ กาไวกำนะเจ้า ต๋อนนั้นป้อครูคำของเฮานี่ได้รางวัลมานี่จากอะหยังอะเจ้า ครูคำ กาไวเนี่ย เปิ้นเป๋นคนกึ๊ดเรื่องก๋องสะบัดใจ๋แบบประยุกต์เนาะ เท้าเลยนะ เท้าความเลยว่า เมื่ออดีตแต๊ๆ เนี่ย ครูคำ กาไวเกิดในหมู่บ้านเนี่ย บ้านแพร่ขวางเนี่ย แล้วก็มีป้อครูเปิ้นมาสอนตี๋ก๋องสะบัดใจ๋ตี้วัดเอรัญ เมื่อคืนเนี่ยกะ จะต๋ามกรมไปเฮียนกั๋น แต่เนื่องจากครูคำเนี่ย มันจะยาวเลยเนาะ เปิ้นเป๋นคนยากจ๋น เจ้า เมื่อน้อยเนี่ย เถิงขั้นบ่มีผ้าห่มอะ แล้วก็นอนผิงไฟบนเฮือนตี้เป๋นเฮือนตูบอะ แล้วก็หล่นลงไปก๋องไฟ แล้วเนื้อตั๋วเปิ้นจะมีแผล เปิ้นก็ฮ้องจาวบ้านซ่อยว่าคำหนาบ หนาบนี่คือเนื้อตั๋วเป๋นแผล เสร็จแล้วย้อนไปเปิ้นก็โตต๋ามวัย แล้วทีนี้ไปเฮียนก๋องสะบัดใจ๋ แต่เปิ้นก็สนใจ๋เนาะ ฮักส่อง แล้วป้อครูบอกว่า คนเฒ่าบ่าก่อนนี่เปิ้นจะ จาวบ้านเปิ้นจะฮอมสตางค์กั๋นนะ เพื่อตี้จะหื้อไปเฮียน เอาจ้างครูมาเฮียนมาสอน แต่ว่าครูคำบ่มีสตางค์ แต่ก็ได้ครูเปิ้นเมตต๋าว่า นายคำเนี่ยบ่ต้องเสี้ยงสตางค์แล้ว ก็หื้อเฮียนฟรี จุดพลิกก็คือว่าหลังจากตี้เฮียนตี๋ก๋องสะบัดใจ๋ตี้วัดเอรัญแห่งเนี้ย วัดเฮามี ตี้วัดเฮาเนี่ย แล้วก็ทีนี้คนต่างๆ เปิ้นก็ไปแต่งงานกั๋นหมด ก็เหลือป้อครูคำได้เป๋นมือก๋องสะบัดใจ๋ประจ๋ำวัดเอรัญวัน แต่ทีเนี้ยก๋องสะบัดใจ๋เมื่อก่อนมันตี๋แบบ เปิ้นฮ้องว่ามีลูกตบ ก๋องสะบัดใจ๋แบบโบราณ ครูคำก็เลยถอดเอาก๋องสะบัดใจ๋ออก ก็เหลือแก่นเดียวอย่างตี้หันเนี่ย อันนี้จะไปส่งอมก๋อยเน่อเนี่ย โรงเรียนอมก๋อยเปิ้นซื้อไปครับ แก่นนี้ ขนาดฟังแค่มือเคาะหน้อยเดียวยังฮู้สึกได้เถิงความม่วนเนาะ มีเจ้าของแล้ว เปิ้นจ่ายตังค์มาครบแล้ว ทีนี้ครูคำก็ถอดก๋องสะบัดใจ๋ออกเนี้ย แล้วก็ก๋ายเป๋นบ่มีพญานาคอี้เตื้อกะ ใจ๊ไม้บ่ได้ตี๋ ใส่ผ้าลำเข้าไปใหม่ ต่อมากับวัฒนาการก็คือทำใส่พญานาค อันนี้เป๋นเจนตี้สามละ เจนหนึ่งอยู่ตี้ในบ้าน ผมจะบ่ออกไปไหนเลย พญานาคจะหันหัวเข้า แล้วก็ทีนี้ก๋องสะบัดใจ๋ก็ดังเรื่อยๆ กะ ครูไก่เกยได้ยินเรื่องลัดดาแลนด์ก่อ เจ้า เกย นั่นแหละ เอาไปตี๋ตี้ฮะ ตุ๊กฤดู เปิ้นฮ้องว่า ถ้าวัน 1 เมษาเนี่ย เฮาจะได้สตางค์กั๋นละ เฮาจะไปแสดงตี้ แลนด์ ตี้ลัดดาแลนด์กะเจ้า ตี้มาบอกหนังว่าเป๋นหมู่บ้านผีสิง ผีสิงนะ ใช่ แต่ผม แม่น ครับ เจ้า ผมยังเป๋นละอ่อนอยู่เนาะ ก็ตวยครูคำไป แล้วก็จากนั้นเฮาก็แสดงมาเรื่อย ตี้โฮงบ่มใบยา ตี้เฮาบอกว่า เฮามีคนดูแลคือเจ้าชาญ ศิโรรสอะ เป๋นลูกเจ้าชื่น วัดอุโมงค์ ตี้ดูแลวัดอุโมงค์ เจ้า แล้วก็ดูแลกระทั่งตั้งแต่ผมเป๋นละอ่อน เฮายากจ๋น เปิ้นปาผมไปโฮงบาลหมอมนูเนาะ จ๋นบ่ใค่แข็งแรงอี้เนาะ ทีนี้ก็เอาไปตี๋ต๋ามโฮงบ่มใบยา แล้วก็ตี้หอประชุมศิโรกราชพุทธสถาน จ๋นกระทั่งจุดพลิกผันก็คือว่า เฮาไปแสดงนี่เหมือนดนตรีสากลสมัยนี้เลย ค่ำนะ เฮาจะมีงานตลอด แล้วก็ไปตี้งานขันโตก เนี่ย จุดพลิกของคำว่างานขันโตกเนี่ย ในความคิดของผมว่า มันเกิดจากผ้าป่าตี้มาจากกรุงเทพฯ อะ ครูไก่เกยได้ยินก่อว่า คนตี้เปิ้นจะมาต้อนผ้าป่าเฮา เฮาจะดีใจ๋เนาะ เฮาบอกได้หันคนกรุงเทพฯ เนาะ บ้านเฮา เจ้า เป๋นบ้านนอก ก่อนตี้มันจะต้อนผ้าป่าอย่างพวกนี้ เปิ้นจะมีก๋านเลี้ยงงานอะ มันทับศัพท์ว่าเป๋นขันโตกดินเนอร์ ตี้จริงก็คือเลี้ยงคณะผ้าป่าตี้จะมา ตี้จะมาทอดผ้าป่าเฮาเนี่ยนะ เฮาก็จะลุ้นว่า โอ้ เฮาจะได้ตังค์เต้าใด จะกุ้มก้าเรื่องเลี้ยงเปิ้นก่อเนาะ มี เจ้า ฉะนั้นก็ อันนี้ย้อนเนาะ ย้อนมา จากขันโตกดินเนอร์แล้วก็ก๋ายไปอยู่ต๋ามศูนย์วัฒนธรรม อยู่ต๋ามขันโตก ตึงวันตี้เฮาหัน ก็คือมันขึ้นห้างเนาะ จากงานวัด อันนี้ปอฮู้เนาะ เจ้า เออ มาแบบนี้ แล้วทีนี้ เลาะย้อนไปตี้ครูค ำ เจ้า 2519 เปิ้นก็เจออาจ๋ารย์ประนอม ประนอมอะ ประนอม จื้อว่าโรงเรียนนาฏศิลป์ บ่ใจ้วิทยาลัยนาฏศิลป์ เปิ้นก็เอาครูคำไปสอนตี้วิทยาลัยนาฏศิลป์เชียงใหม่ บรรจุเป๋นนักการพันโรง แต่ เจ้า ได้สอนเป๋นครู ผมยังตันหันหนังสือเวียนของอาจ๋ารย์ประนอมเขียนว่า ให้นับถือครูคำเยี่ยงครูบน บ่ใจ้ว่าเป๋น ถึงแม้จะเป๋นตำแหน่งพันโรงก็จ้าง ผมจ๋ำได้ ทีนี้ก็สอนมาเรื่อย ก็พอมาเถิงปี๋ 2535 อาจ๋ารย์ธีรยศเปิ้นก็สนิทกับครูคำนะ เปิ้นเป๋นครูในสอนวิทยาลัยนาฏศิลป์เชียงใหม่ เปิ้นสอนสาขาโขน แต่เป๋นโขนพระ เจ้า เปิ้นก็ได้ไล่เก็บท่าดาบอะ กระบวนท่าดาบอะ เป๋น 12 เล่ม ของครูคำเนี่ย แต่ว่าอาจ๋ารย์ธีรยศจ้วยเรียบเรียงท่ารำ หื้ออยู่ในธรรมะสร้อยสังกรนะ บิดบัวบานเกี้ยวเกล้า ลงใต้เท้าลูกแก่ ยกแหลกมัดแก่ป้องวาง อย่างตี้เฮาหันเนี่ย ก็เลยไปดังในหนังเรื่องแม่อายสะอื้น ตี้จริงเปิ้นก็ แม่อายสะอื้นก็แต่งศาลา เจ้า ดังตี้สุดก็นุ่น วรนุชเนาะ น้องนุ่น เจ้า น้องนุ่นเนี่ยจะมาเฮียนกับครูคำ แล้วก็ต่อมาก็จะเป๋นต๋อนตี้นางเอกปาดคอต๋ายก็ใจ้ ก็เนี้ย แล้วก็กอกหัวใจ๋ก็เนี้ย เจ้า แล้วก็แสดงเรื่องไอ้ขุนทองเนาะ ไอ้ขุนทองนี่ผมตีกลองกับสรพงษ์ชาตรีเนาะ ตี้ดอยมัคคลาน ตี้เรียกว่าผ่านจอมตอง รู้จักดอยมัคคลานก่อครับ จอมตอง เจ้า แม่ เจ้า ผ่านบ่อย เจ้า ใช่ กับประจวบ เลิกยังมีนางธิดา แก้วบัวสาย หมู่เนี้ย ได้ดีมีเงิน เพลงมันอะ จ๋ำกั๋นบ่ได้จาเลยช่วงนั้น หลังจากนั้นก็ไปสอนเนาะ สอนจ๋นกระทั่งได้ดาบละ ของครูคำจะดังเรื่องดาบก๋องมงเซิงกับสะบัดใจ๋มาก จากนั้นก็เปิ้นก็ส่งครูคำหื้อเป๋นศิลปินแห่งชาติปี๋ 2535 คืออายุ 60 ปี๋พอดี แล้วก็ครูคำก็มาสิ้นเมื่ออายุ 81 6 7 8 ครูคำเป๋นศิลปินแห่งชาติ 21 ปี๋ครับ จากนั้นผมก็ เจ้า สืบ ผมก็จบนาฏศิลป์ด้วยเนาะ เป๋นลูกศิษย์ครูคำเนี่ย เจ้า แล้วมาตั้งแต่เปิ้นเสีย พวกผมก็รวบรวมลูกศิษย์ว่า ลูกศิษย์ครูคำนี่มีตั้งแต่ด็อกเตอร์ ครูบาอาจ๋ารย์ ตุ๊เจ้า ละอ่อน จาวบ้านธรรมดา จาวบ้านธรรมดา เฮาก็รวบรวมว่า เออ คนตี้จะเป๋นประธานศูนย์เรียนรู้เนี่ย จะต้องใจ๋เถิงเนาะ ก็คือว่าสถานตี้พร้อม ใจ๋พร้อม ใจ๋พร้อมนี่คือว่า บ่ธุรกิจเกินไป แต่หื้อมันปอจะเดินทางได้ แล้วก็สอง ก๋านเงินก็ต้องพร้อม พร้อมนี่คือว่า ถ้าเกิดเฮาบ่พร้อมเนี่ย มันจะก๋ายเป๋นว่า ต้องเก็บก้าสอนละ ศูนย์เรียนรู้จะบ่เจริญละ คนจะเข้าเถิงลำบาก เฮาก็กึ๊ดว่าวิชาป้อครูคำได้มาฟรี เฮาก็ควรหื้อไปฟรีครับ ก็เจริญมาเรื่อย จ๋นเข้าปี๋ตี้ 9 แล้วครับ 9 ปี๋ตี้ผ่านมาคือเฮามีเป๋นคอร์สเฮียน หรือว่าเปิ้นจะลงเฮียนจาใดอะเจ้า เถิง ก๋านเฮียนตี้นี่ ได้วิชานึ่ง ชาวบ้านโบราณ จริงๆ ผู้ใหญ่มาเมื่อครูคำต๋าย 9 ปี๋จาใด สถานตี้ตี้นี่บ่เกยเปลี่ยน ผมบ่เกยรื้ออะหยังตี้เก็บของป้อครูคำทิ้งเลย เพราะผมถือว่า เจ้า นี่คือสิ่งเส้นสายวัฒนธรรมตี้ครูคำได้เตรียมไว้ ถ้าผมเปลี่ยนเป๋นห้องแอร์ ทุกอย่างมันจะเปลี่ยนไปหมด คนตี้ เจ้า ตี้เป๋นลูกศิษย์ครูคำเปิ้นมา เหมือนกับมาสถานตี้แปลก แต่ถ้าเกิดเหมือนเฮาไปโฮงเฮียนเก่าเฮา ถ้าเกิดหันสิ่งไหนเก่าๆ เฮาก็ย้ำลึก เฮาก็อยากจะมา อันนี้คือส่วนนึ่งตี้ผมกึ๊ด สอง เวลาสอนเนี่ย เฮาสอนแบบโบราณตี้ว่าบ่กั๊กวิชา ใผสมองดีเอาไปหื้อหมด สืบหื้อถูก บ่ใจ้ว่าเฮียนบ่จบก็ตี๋แล้ว แต่ว่าก๋องสะบัดใจ๋เฮาจบแล้วบ่ใจ้ ก๋องสะบัดใจ๋เนี่ยมันตี๋มีสี่รูปแบบกู้ไก่ อันดับแรกเนี่ยเป๋นตี๋ตี้ยากมาก ก็คือตี๋มีไหว้ครูตวยเนี่ย คนมักจะบ่จบ แล้วคนไปหันต๋ามขบวนเนี่ย เปิ้นก็จะหันเฉพาะตี๋ไปเรื่อยๆ อะ อ่ะ ตี๋ไหว้ครูนะ สอง ตี๋ไปเรื่อย เช่น งานไม้ดอกเนี่ย เฮาก็ตี๋ไปเรื่อย มีแฮงเปลี่ยนกั๋นนะ ก็ไปเรื่อยๆ ตี๋เป๋นขบวนเนาะ สาม ตี๋เป๋นเปิดงานอะ เวลาเปิดงานเฮาก็ใจ๊ เวลาบ่เกินสัก 50 วิบ่ ประธานเปิดกดปุ่ม เฮาก็ตึ้งๆ ก็จบเลย แหมกำก็คือตี๋หลายๆ ใบพร้อมกั๋น อันนี้เกิดขึ้นครั้งแรกตี้วิทยาลัยนาฏศิลป์เจียงใหม่ ปี๋ประมาณ 30 ครูคำสอนวิทยาลัยนาฏศิลป์เจียงใหม่ และก๋องขวัญใจ๋ก็ดังละ แต่อาจ๋ารย์ปรีชา งามระเบียบ รองผู้อำนวยก๋าน และก็เป๋นหัวหน้าหมวดโขนเนี่ย โขนลิงเนาะ เจ้า ครูปรีชาบอกว่า ครูคำ ก๋านตี๋ก๋องขวัญใจ๋ใบเดียวเนี่ยผมเบื่อแล้ว ผมอยากจะหันสะบัดชัยตี๋กั๋นหลายๆ อัน ครูคำก็เลยกำหนดท่ารำออกมาตี๋หื้อพร้อมๆ กั๋น ตี๋ครั้งแรกก็คือมีผม ไพลิน กาไว เป๋นรุ่นน้องสุด สอง ประจวบ สนอง กองแก้ว อันนี้ยังมีชีวิตอยู่ เปิ้นเป๋น สท. อยู่ตางบ้านดงเนี่ย เปิ้นรุ่นปี้ผม 2 ปี๋ แล้วก็มีประจวบ สิงคะ รุ่นปี้ 3 ปี๋ ประจวบนี่เสียชีวิตละ ตี๋พร้อมกั๋นสามใบตี้งานสี่ภาค ตี้วิทยาลัยนาฏศิลป์เจียงใหม่เนี่ยเป๋นเจ้าภาพ ซึ่งแต่ละปี๋มันจะมีงานสี่ภาค วิทยาลัยนาฏศิลป์ทั่วประเทศจะมาโชว์งานกั๋นว่าใผมีอะหยังดีใหม่มา จากนั้นก็กีฬาแห่งชาติอย่างต่างๆ เปิ้นก็จะใจ๊สะบัดชัยหลายๆ ใบพร้อมกั๋นขึ้นมา มันมีอยู่ครั้งนึ่ง ครูคำเปิ้นเป๋นคนผลิตก๋องสะบัดชัยขายตวยเนาะ แต่ก็บ่ได้เป๋นโรงงาน เพราะว่าเฮาอู้กับป้อแล้วว่า ถ้าเฮาทำเป๋นโรงงานมันจะก๋ายเป๋นธุรกิจตันที เฮาจะมีคนงาน มีอะหยังทุกอย่าง ทุกอย่างมันจะก๋ายเป๋นเม็ดเงินตี้เฮาจะต้องเอาหื้อมันแปง หื้อมันแบบชนิดเป๋นธุรกิจไปเลย อี้มันบ่ฮู้จักลูกศิษย์ บ่ฮู้จักคนสนิทสนม แล้วก็เฮาบ่ทำกั๋น ทีนี้ครูคำถามว่า เออ ก๋องสะบัดชัยตี้เฮาแป๋งเนี่ย มันก็ เปิ้นฮ้องว่า อายุมันก็เมินเป๋นร้อยๆ ปี๋ ใบแรกของครูคำยังมีนะ ใบเกือบ 100 ปี๋ แล้วมันไปอยู่ไหนหาเนี่ย เฮาก็งงเนาะ แต่ว่าคำตอบสุดท้ายมันมาวันตี้ 6 มีนา ครูคำสิ้นเมื่อวันตี้ 24 กุมภา ซึ่งเป๋นวันศิลปินแห่งชาติพอดี 10 โมงเกิ่ง เจ้า นะครับ หลังจากนั้นเอาไว้ 10 วัน แล้วก็เผาวันตี้ 6 มีนา ปรากฏว่าคำตอบตี้ว่าก๋องหายไปไหนเนี่ย วันตี้ 6 มีนาเนี่ย ก๋องมันจะมาชุมนุมอะ ใผไปเสิร์ชในยูทูบก็ได้ บอกว่า ส่งพ่อครูคำขึ้นสวรรค์ ก๋องสะบัดชัยหลายร้อยแก่นมาก บางเตื้อศพเปิ้นเผาไปประมาณสักบ่ายโมงบ่ายสองประมาณเฮาเนาะ ก๋องตี้มันตี๋ไปเหี่ยวอะ 2 ทุ่มยังมีอยู่อะ ตี้เปิ้นมาบ่ตันนะครับ นั่นหมายถึงว่า มาส่งพ่อครูเปิ้นขึ้น แต่ลองดูเด้อ ก๋องหลายร้อยแก่นมาก ลูกศิษย์มาตี๋พร้อมกั๋นเลยครับ ขนลุกเลย เจ้า ยินดีตวยเจ้า อันก็คือป้อหลวงไพลินก็เป๋นนึ่งในสามทหารเสือของครูคำไวเนาะ ตี้สอนในเรื่องของก๋องสะบัดชัยไว้ ครับ มันเป๋นหน้าตี้ ท่านตี้ยังเหลืออยู่นี่ก็ยังสืบทอดมา มันก็จะยังอยู่ในศูนย์การเรียนรู้ตี้ก๋องสะบัดชัยปัจจุบันนี้อยู่เนาะ ครับ ใช่ครับ ลูกศิษย์ทำมีหลายส่วนครับ แล้วก็ลูกศิษย์เปิ้นตี้วิทยาลัยนาฏศิลป์เจียงใหม่ก็สอน เจ้า บ่ใจ้ว่าก้าตี้นี่นะครับ ตี้หั้นนี่เป๋นแหล่งใหญ่ เปิ้นก็สืบลายพ่อครูคำก็บ่น่าจะมีวันสูญสิ้นไปตี้ไหนอะ ในเมื่อละอ่อนก็เฮียน แล้วบางคนบ่ได้เฮียนในวิทยาลัยเต็มตี้ก็มาเฮียนตี้นี่ก็มี เจ้า ซึ่งตี้นี่เปิดทุกอายุอะ มันบ่จ๋ำเป๋นต้องว่ามีหน่วยกิตอะหยังสักอย่างนะครับ เจ้า ป้อหลวง ส่วนใหญ่แล้วตี้เปิ้นเฮียนไปนี่ เปิ้นเฮียนไปเพื่ออะหยังอะเจ้า เอาไปเป๋นอาชีพหรือการแสดงเจ้า จะมีดาราตวยเนาะ เจ้า ดารานางงามนะ รองมิสแกรนด์เจียงใหม่ ก็มาเฮียนตี้นี่นะครับ เจ้า แล้วก็เป๋นครูตี้เปิ้นเอาไปต่อยอด สมมุติว่าเปิ้นไปบรรจุตี้หั้นน่ะ มีก๋องสะบัดชัย แต่บ่มีครูเฮียน ครูสอน เจ้า เปิ้นก็สละเวลาของเปิ้นมาเฮียน แล้วเพื่อเอาวิชาไปสอนลูกศิษย์ต่อ แล้วบางคนก็ เจ้า ลูกเปิ้นไปประกวดอะไรต่างๆ อะ คือมันเป๋นสะพานฝันของละอ่อนน่ะ ข้ามดาว คือมันเฮียนติดตั๋วไว้ มันบ่ได้เสียหาย เพราะว่า เจ้า มันเป๋นเสน่ห์นะ แล้วก๋องสะบัดชัยเนี่ยมันเป๋นก๋องมงคลเนาะ ซึ่งใจ๊ตี๋ออกศึกสมัยโบราณ จากนั้นก็ เจ้า เอาไปเก็บไว้วัด เพราะว่าหลังจากศึกสงครามมัน บ่าเดี่ยวมันใจ๊ปืน ใจ๊ระเบิดกั๋นแล้วเนาะ มันบ่ใจ้ใจ๊มีดดาบแล้ว ทีนี้เอาไปเก็บในวัด เพราะว่าไว้บ้านมันขึด เจ้า จากนั้นก็เปิ้นก็เอาไป ตุ๊เจ้าถึงจะตี๋ก๋องได้นักไง ยังสังเกตก๋องอะ มันก๋องของล้านนาอยู่อะ แต่ว่าต่อจากเนี้ย มันก๋องเอาไว้บ้านมันขึด แต่ทีนี้มันในเมื่อ มันเปิดเรื่องการศึกษาขึ้นมาแล้วเนี่ย ก๋องก็เหมือน เจ้า ส่วนนึ่งของอุปกรณ์การเรียน ก็ยังเอามาไว้บ้านเฮาได้ คนก็ลืม ได้แล้วเนาะ แต่เฮาต้องมีก๋านไหว้ครู ก๋านทำพิธีหยังก่อนตี้จะเอามา อ๋อ ไว้ตี้บ้าน ก๋านไหว้ครูนี่ สำหรับป้อครูคำกับผมนี่ บ่ได้หื้อสอนลูกศิษย์งมงาย เรื่องก๋านไหว้ครูจ๋นชนิดว่าไหว้แล้วเฮาจะเก่ง บ่ใจ้ ก๋านไหว้ครูเป๋นก๋านระลึกเถิงบุญคุณครูบาอาจ๋ารย์ตี้แบ่งปันวิชาหื้อ เป๋นก๋านตรวจสอบ ขอบคุณอุปกรณ์ก๋านเรียนก๋านสอน แต่บ่ใจ้ว่าครูเปิ้นจะออกมาจ้วยเฮาเรื่องแสดง บ่ใจ้ อันนี้บ่ใจ้ แล้วก็เป๋นก๋านระลึกเถิงครูของเฮา เป๋นก๋านตั้งสมาธิในก๋านตี้จะฮ่ำไปเฮียนมากกว่า มันบ่มีเรื่องของขลังอะหยังสักอย่างครับ แล้วก็เวลาเฮาไหว้ครูทีเฮาก็ จริงๆ หลักก๋านไหว้ครูของคนพื้นเมืองเฮาเนี่ย มันบ่ใจ้ว่าไหว้ครูเก๋ณฑ์ลูกศิษย์มาหื้อนักๆ เพื่อตี้จะมีบารมี มันบ่ใจ้ครับ จริงๆ แล้วเฮาไหว้ครูของเฮา แต่เมื่อลูกศิษย์หันเปิ้นก็มาไหว้ร่วมอี้บ่ดายครับ แล้วก็ครูของเฮานี่ก็คือ ไก่ต้มตวง เหล้าไห เหล้าไหขวน ตาง 36 บาท แล้วก็ขันสองแปด 16 เนี่ย ต้านนะครับ บ่มีหัวหมูอะหยังตี้มันอลังก๋านฟ้อนๆ ผีเจ้าเล่าตือ บ่มีครับ อยู่ในความเป๋น เจ้า เจ้า ป้อหลวงเจ้า แล้วข้อห้ามของก๋านใจ๊ก๋องสะบัดชัยตี้เอาไปใจ๊ผิดประเภทอี้มีอะหยังพ่องเจ้า คือก๋องสะบัดชัยเมื่อก่อนเนี่ยแม่ญิงเปิ้นก็จะบ่ตี๋เนาะ เนื่องจากเป๋นก๋องมงคล แต่ครูคำก็บอกว่าเมื่อก่อนก๋องมันจะมีอักขระ คาถาอยู่กับในก๋อง ก๋องต่างๆ ตั๋วเมืองอย่างนี้นะ แต่ว่าวันเนี้ยเฮาเป๋นสื่อก๋านสอน เฮาก็บ่ได้ใส่อักขระอะหยังลงไป แต่ว่าเวลาผมไปตี๋ต่อหน้าราชวงศ์หรือหน้าต่อเจ้านาย ครูเปิ้นอย่างเมื่อก่อนต้อนรับรัชกาลตี้ 10 เนาะ ต๋อนนั้นเปิ้นก็เป๋น ยังบ่ได้เป๋นกษัตริย์เตื้อเนาะ ผมก็ เจียงใหม่เฮากึ๊ดก็ เปิ้นก็หื้อ บ่หื้อยก ใจ๊ท่าจระเข้ฟาดหางตี้มันยกเท้าอะ อ๋อ เท้าอั้น เจ้า แล้วก็บ่ดีขึ้นก๋อง คือเฮายังนั่งก็ต้องนับถืออุปกรณ์อยู่ บางทีตี๋ตบฉาบปีนขึ้นก๋อง อันนี้เมื่อก่อนเคยมียุคนึ่งครูคำตำหนิไปว่ามันบ่ได้ มันบ่มีท่าขึ้นก๋องตี้ล้ำเหลือ มันบ่ใจ้จะใด ก็เลย เจ้า บ่มีขึ้นมาครับ เป๋นว่าแม่ญิงก็เป๋นได้ ครับ แล้วในตี้ผ่านมาเนาะ เมื่อก่อนกับบ่าเดี่ยวนี้นี่ ในความแตกต่างเฮาจะเห็นว่าก๋องสะบัดชัยมีก๋านละเล่นได้มากขึ้น แล้วส่วนใหญ่ตี้ครูสอนตึงวันเนี่ยเจ้า ป้อหลวงสอนตึงวันนี้ เปิ้นเอาไปทำอะหยังตี้แบบป้อหลวงเห็นแล้วเปิงอกเปิงใจ๋เจ้า อ๋อ ตี้เปิงใจ๋คือนำขบวนหัววัดเนี่ย อย่างปอยหลวงเนี่ย แล้วก็หันงานขันโตก หันงานปี๋ใหม่ ถึงแม้ว่าต้นตำรับสะบัดชัยแบบประยุกต์ก็คือสกุลกาไวของผมนี่ ก็ลุงคิดก็จริง ละอ่อนเขาอาจจะบ่ฮู้จักผมหรือฮู้จักครูคำก็ต๋าม เพราะว่าครูก็สอนกั๋นต๋ามๆ ไป แต่ผมขี่รถก๋ายไป ถึงแม้ละอ่อนจะตี๋เก่งบ่เก่งก็จ้างเนี่ย ผมฮู้สึกยิ้ม คือเฮาจะไปตำหนิว่าละอ่อนตี๋เก่งบ่เก่ง แค่มันมีหัวใจ๋สืบสาน มันก็เป๋นกลิ่นอายของคนเฮาแล้ว ของศิลปะวัฒนธรรมแล้ว เพียงแต่ว่าเขาอาจจะเจอครูตี้ยังสอนเขาบ่ถูกเตื้อ คือจ๋ำไปผิด แค่นั้นเอง ผมจะเป๋นคนนึ่งตี้บ่ชอบก๋านประกวดก๋านตี๋ก๋องสะบัดชัย ผมจะปฏิเสธทุกครั้งตี้ขอผมเป๋นกรรมการ ป้อครูคำก็เช่นกั๋น เฮากึ๊ดว่าเฮามีลูกศิษย์ เฮาสอนลูกศิษย์นี่หยัง เอาละอ่อนมาแข่งกั๋น ซึ่งถ้าแข่งกั๋นเนี่ย มันจะมีความหันแก่ตั๋วก็คือ สมมุติวงป้อครูมีอยู่ 10 คน 10 มันก็จะบ่สอนใผละ มันก็จะเคี่ยวตั๋วเก่า ละอ่อนหมู่นี้ก็จะเก่งสุดๆ สุดท้ายมันก็ไปเอาลูกเอาเมีย วงก็แตก แล้วมันบ่มีโอกาสไปถ่ายทอดหื้อใผ แต่ขณะเดียวกั๋น เฮาเอาละอ่อนมาเป๋นหมู่เดียวกั๋น มันจะถ่ายทอดวิชาหื้อกั๋นแบบบ่ขางเลย วิชาลูกศิษย์ป้อครู ป้อหลวงถึงนัก สอนทุกคนว่าจะไปแข่งกั๋น ทุกคนมีดีในตั๋ว เฮาก็จะไปเจริญในถิ่นตี้ของเฮาจะเจริญ เช่น คนนี้เป๋นครูนะ อาจมาตี๋ก๋องตวยกั๋น วันเนี้ยเขาอาจจะบ่เก่ง แต่ว่าเขาจ๋ำท่ารำได้ เขาเอาไปสอนคนอื่นอาจจะเก่ง คนจ๋ำไว้เลยว่ามีสิ่งนึ่งก็คือว่า คนตี้เก่งตี้สุดอาจจะสอนคนบ่ได้เก่งตี้สุด เพราะมีความหันแก่ตั๋ว บ่เอาวิชาเปิ้น แต่คนไม่เก่งอาจจะสอนคนเก่งได้ เพราะเขาเต็มใจหื้อครับ สาธุเจ้า ป้อหลวงเจ้า แล้วในก๋านตี๋ก๋องนี้ความยากความง่าย มีจาใดพ่องเจ้า อันตี๋แบบใดยากอะเจ้า ฮู้สึกว่า ก๋องสะบัดชัยเนี่ย น้องจะไปเฮียนเนี่ย ลองบอกว่าอันนี้มันยากด้วยนะ เจ้า ลองฝึกอะหยัง จาใดอะเจ้า ร่างกายจะต้องพร้อมเนาะ เพราะว่ามันเหมือนเฮาตี๋มวยอะดีเจ เจ้า มันยั้งบ่ได้นะจังหวะ แล้วก็ก๋องสะบัดชัยเนี่ย คนตี๋โวยมีปะเลอะ แต่ว่าตี๋บ่ถูก ก็คือมัน จังหวะไทมิ่งมันบ่ได้ สังเกตดูเวลาเปิ้นประกวด เปิ้นจะหื้อว่าคนตี๋ก๋องสะบัดชัยคนนี้เก่ง บ่ใจ้ กู้ไก่ เวลาศอกเนี่ย มันบ่ถูกแล้ว มันโวยเฉพาะฉากกับก๋อง ก๋องเหมือนเปิ้นจีราฟก็แก่งโมงแก่งโมงอี้เลย ซึ่งมันบ่ถูก เจ้า ก๋องตี้จะดีต้องมีจังหวะมั่นคง ไทมิ่งมั่น ไทมิ่งก็คือจังหวะ สอง เสียงก๋องต้องแน่นตวย มันจะโวยเฉพาะฉากกับก๋อง เจ้า หลังจากนั้นก๋องเนี่ยตี๋นก็ยกบ่ถูกบ่เถือละ คือมันโวยได้ระดับนึ่ง เหมือนกับเฮารีเพลย์เทปเนี่ยครับ เนี่ยมันก็จบละ แต่โวยพอประมาณเนี่ยมันจะหันลีลาของคนออกมานะ และเรื่องก๋องสะบัดชัยเนี่ย คนตี๋เป๋นมีเยอะ แต่ตี๋สวยยกเท้าได้มีน้อย เพราะมันต้องใช้เวลามากในก๋านยก ป้อหลวงเจ้า ลักษณะของก๋องตี้ทำขึ้นมากับคนเจ้า อันไหนตี้น่าจะสำคัญกว่ากั๋นเจ้า ก๋องสะบัดชัยเนี่ย เมื่อก่อนป้อหลวงก็กึ๊ดว่าไม้ประดู่ไม้หยังน่าจะดีนะ มันบ่ใจ้ครับ มันอยู่ตี้หนังก๋องต่างหาก อ๋อ ไอ้ก๋องถ้าเฮาตากได้ดี ไม้อะหยังก็ดีหมด ปัจจุบันมันก็ใจ๊วัตถุอย่างอื่นมาทำ ซึ่งมันทดแทนได้ไม้กว่านี้เยอะ ถามว่ามันผิด ในความคิดของผมเนี่ย ถามว่ามันผิดก่อ มันบ่ผิด ดีเจกู้ไก่ว่าไปโก้นไม้หน้า 30 หน้า 25 เอามาไว้ แล้วตำรวจเข้าบ้านโดนยับ ศิลปะบ่ได้ ทำลายป่า เพราะฉะนั้นต้องหาวัสดุตี้ทดแทนได้ เจ้า หื้อก๋องหมู่นี้อยู่ได้ ถ้าเกิดเฮาไปบ้าใจ๊ไม้อย่างเดียวเนี่ย อ๋อ เฮาก็จะสืบสานบ่ได้ เฮาอู้อย่างก๋องหลวงบ่ได้ มันจะมีตี้ไหน กู้ไก่ว่า เจ้นจะไปเซาะพวกอะ ไม้ตางในแพะในป่าอย่างเนาะ มันจะสูญหาย เพราะฉะนั้นหลีกเลี่ยงในก๋านใจ๊ไม้ได้ก็ดี แล้วก็ก๋องตี้หน้าตี้เปิ้นฮิตกั๋นนะ เริ่มตั้งแต่ 21 จ๋นเถิงประมาณ 25 30 ก็บ่ค่อยไหวละ มันแบกบ่ไหว เคลื่อนย้ายลำบาก แล้วก็ เจ้า เฮาตี๋ก็บ่ไหวอะ เหมือนเนี่ยก๋องแก่นใหญ่ตี้สุดในโลกก็มีนี่หรอก แต่ว่า นี่คือสวยงามมากเลย ตี้ตังหลังป้อหลวงเนี่ยเจ้า แม่นใหญ่เนี่ย ใหญ่ตี้สุดในโลกอยู่เนี่ย แต่แป๋งโชว์ไว้บ่ได้ มันก็ตึงบ่ดัง อ๋อ โชว์ไว้ แต่ตี้นี่จะใจ๊มาตรฐานคือหน้า 25 ครับ เจ้า ตี้อยู่ตังหลังป้อหลวงนี่คือ อันนี้หน้าเท่าไหร่ หน้า 25 ตั้งแต่ผมทำนี่ไปเนี่ย ผมแป๋งก๋องสะบัดชัยขายใบเนี่ยเป๋นใบตี้ 45 นะครับ ก็ขายได้เรื่อยๆ ครับ อันนี้คือจะไปจังหวัดไหนก่อเจ้า ไปโฮงเฮียนอมก๋อยครับ วันตี้ 14 เปิ้นจะมาฮับ จ่ายสตางค์ อ๋อ ส่วนใหญ่แล้วตี้เปิ้นสั่งมานี่จะเป๋นในภาคเหนือบ้านเฮา มีภาคอื่น โอ้ ก่อเจ้า ทั่วประเทศ ภูเก็ตตี้ไหนไปหมดอะ อ๋อ ครับ ตังใต้อย่างตังปู๊นเปิ้นก็มีก๋านตี๋สะบัดชัย อเมริกา ขายไปแล้ว ของเปิ้นฉีกเขาก็แป๋งหนังหื้อ แล้วก็พอดีวัดหน้าโป่งเปิ้นไปหุ้มคนเดียวก็มี เจ้า คือของบ้านเฮาเนาะ ครับ มันเป๋นศิลปะบ้านเฮาตี้สามารถเข้าถึงกู้ชนชั้นแล้วก็กู้ประเทศได้แล้วครับ เจ้า มีความขลังความสวยงาม เจ้า แหมกำครับ ตี้หื้อประโยชน์ เจ้า ตี้หื้อประโยชน์ในเรื่องของก๋านเฮียนฮู้ก๋านตี๋ก๋องสะบัดชัยนี่ เจ้า ผมว่า ป้อผมได้เป๋นศิลปินแห่งชาติเนี่ย ได้เงินจากศิลปินแห่งชาติเนี่ย ผมก็ถือว่า ผมได้แต่ตอบแทนบุญคุณแผ่นดินไปนักแกเหมือน 9 ปี๋สอนฟรี ถ้าคิดค่าสอนชั่วโมง 500 กับ 600 นี่ กู้ไก่ลองคิดไปเต๊อะ อาทิตย์ละ 4 4 16 อะ 16 คูณ 600 เป๋นเงินเต้าใด 4 4 ไม่ใช่ 16 คูณ 600 เป๋นเงินเต้าใด แล้วก็คูณ 9 ปี๋ไปครับ ผมบ่เอาสตางค์สักบาท อ๋อ เงินค่าน้ำค่าไฟแหมต่างหากตี้ผมต้องเสี้ยง คนมาปุ๊บเข้าห้องน้ำ กระดาษเช็ดชู่ น้ำตี้ดื่มกิ๋น ผม เวลาผมได้งบจากกรมส่งเสริมก็ได้ แต่ว่างบนั้นเปิ้นก็เป๋นข้าวป๋าอาหาร เปิ้นบ่ใจ้ว่าผมเป๋นประธานศูนย์นะ ซึ่งก็เป๋นคนควบคุมโครงการเนาะ บางเตื้อได้มา เฮาต่างหากตี้เอาเงินงบมาของรัฐบาลมา มาทำหื้อละอ่อนได้กิ๋นข้าว ละอ่อนได้เฮียน ครูภูมิปัญญาจาวบ้านมีชั่วโมงก๋านสอน ผมก็จะได้เหลือแค่ค่าดูสถานที่หมื่นสองหมื่นเต้านั้น ซึ่งมันก็จะได้คุ้มค่าอยู่เลย แต่ว่าถ้ามีโอกาสเฮาก็ เปิ้นมีงบหื้อเฮา เฮาก็จ้วยประเทศชาติตรงนี้ แต่ว่างบมันก็บ่เมิน ประมาณสักเดือน หรือว่าเกิ่งเดือนก็หมดแล้วครับ เจ้า เป๋นสิ่งตี้เฮาได้ในทางจิตใจ๋คุณค่าเนาะ ได้ครับ อาจไปเถิงวัด วัดวาอารามของเปิ้นฉีก จากราคาแปงก็ฮู้มันเปิ้นถูกเนี่ย เตื้อก็ทำบุญไว้อย่างเงี้ย มันก็ทำหื้อเฮา ชีวิตเฮาดีขึ้นครับ บ่ได้เดือดร้อนหยังครับ เจ้า อันถ้ายังแม่ญิงยังน้องอี้ก็ไปเฮียนได้อยู่มั้งก่อเจ้า ได้ แต่เฒ่าพวกนั้นก็เฮียนได้ครับ กระแนมก๋ำไม้ก๋องขึ้นเนาะ อ๋อ เจ้า ก๋องสวัสดิ์ชัยนี่คือเปิ้นจะเปลี่ยนกั๋นตี๋ เจ้า แม่นก็ ของพ่อหลวงไปขายวัดศรีบุญเรืองแล้วเนาะ ก็ไปตี๋หื้อก็ได้หรอ เจ้า ข้างบ้านอีกที เจ้า ท่านเจ้าอาวาสก็ท่านจะเสียแล้วเนาะ เจ้า ท่านเจ้าอาวาสคนก่อนเสียไปแล้ว มรณะ คนก่อน เจ้า ก่อนผมยังอยู่กันอยู่อะ เจ้า คนใหม่เจ้า ตอนนี้คนใหม่มา บ่ใจ้ ลองไปส่องก๋องเนาะ ก๋องใบนั้น ยังอยู่เจ้า ยัง อยู่เนาะ เจ้า อันนั้นน่ะสุดยอดเลยนะ สวยงามเจ้า ผมน่าจะขายไปเมื่อปี๋ประมาณ แขกบ้านแขกเมือง เจ้า เออ บ่ใจ้ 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 เกินกว่าห้า ครูคำสิ้นละ น่าจะ 58 อะ ไปอะ ครับ ของมันอะ จ๋ำบ่ได้แล้วเหมือนกั๋น เมินๆ แล้วเหมือนกั๋นแล้วเจ้า เจ้า แม่ญิงแบบเดียว แม่ญิงเฮาก็สามารถไปฝึกได้แล้วเนาะ เพราะว่าในยุคปัจจุบันนี้เนาะ เอาด้วยความสนใจ๋เจ้า แล้วเปิ้นจะมีข้อห้ามในเรื่องของก๋านตี๋ก๋องสะบัดชัยเพิ่มเติมยังมีอี้แหม มีก่อ มีนะครับ ส่วนมากมันจะเป๋นสื่อก๋านสอนฟรีสไตล์นะครับ บ่เป๋นหยัง อ๋อ จาวบ้านก็บ่ได้นินทา บางทีแม่ญิงตี๋ก็งามดีนะครับ เจ้า แล้วเฮาก็สามารถซื้อไปไว้ตี้บ้านตี้ทำงานเฮาได้ ได้ บ่ได้ เปิ้นบ่ได้ถือละ บางคนเปิ้นถือ เจ้า ถือเรียกว่าเป๋นของสิริมงคลเนี่ย แล้วก็เอาไปไว้บ้าน มันเป๋นของศึกอะเนาะ เจ้า บางคนก็ถือว่า มาไหว้ครูก๋องจะได้ดังเหมือนก๋องอะ หมู่ศิลปินดาราอย่างนั้น เจ้า เปิ้นชอบ อ๋อ อย่างดีเจอย่างนี้เนาะ จื้อเสียงก็จะได้ดังม่วน ครับ ตี๋ก๋องสะบัดชัย นั่นคือความ เจ้า เชื่อของเปิ้นครับ เจ้า ป้อหลวงเจ้า ถึงช่วงสุดท้ายของรายการวันนี้เนาะ เฮามาอู้จ๋ากั๋นในเรื่องของศูนย์ก๋านเฮียนฮู้บ้าน ตี้บ้านแพะขวางแม่นก่อเจ้า บ้านแพะขวาง หมู่ 3 ตำบลน้ำแพร่ วันนี้ถ้าคนเปิ้นสนใจ๋อะ จะเข้าไปเฮียน เปิ้นจะสมัครเฮียน แล้วก็จะไปติดต่อได้จาใดอะเจ้า ผมเป๋นคนติดเฟซเนาะ ผมจะเล่นเฟซ เฟซผมจื้อว่าไพรินทร์ กาไวนะครับ ภาษาไทยเนาะ ไพรินทร์ กาไวเลย เจ้า แล้วก็ตี้ กลุ่มก็คือมีกลุ่มของศูนย์การเรียนรู้บ้านกลองสะบัดชัย พ่อครูคำ กาไว ศิลปินแห่งชาติ ปี๋ 2535 ผมเป๋นแอดมินหั้นครับ เจ้า ครับ แล้วก็เบอร์โทรศัพท์ 0835825046 นี่ก็คือเบอร์ไลน์ไอดีด้วย 0835825046 ครับ เจ้า เบอร์นี้ก็ทักไปตางไลน์ หรือว่าจะโทรศัพท์ไป หรือว่าเฮาจะเข้าไปดูตางเฟซบุ๊กของป้อหลวง ซึ่งจื้อ ได้ ไพรินทร์ กาไว ภาษาไทยนี้เนาะ ครับ แล้วก็สอบถามรายละเอียดในเรื่องของก๋านอยากเฮียนเนาะ อยากเฮียนฮู้เรื่องของก๋านตี๋ก๋องสะบัดชัย หรือว่าอยากได้เนาะ เฮาจะซื้อก๋อง คือเฮาบ่ได้เฮียน แล้วเฮาจะซื้อก๋องอี้ได้ก่อเจ้า ก๋อง ป้อหลวง ฉาบ ได้ยินเสียงน้อง เจ้า ครับ ครับ เจ้า ป้อหลวงเจ้า ถ้าเฮาบ่ได้ไปสมัครเฮียน แต่เฮาอยากซื้อก๋องอี้ได้ก่อเจ้า ได้ครับ ส่งได้ทั่วโลกครับ เจ้า ขนาดตะใดตะใด เดี๋ยวป้อหลวงก็จะแนะนำหื้อเนาะ เออ ครับ ได้ครับ เจ้า อยู่ตี้ขนาดมันครับ เจ้า เป๋นก๋านตี้ทำสิ่งนึ่งตี้เป๋นก๋านอนุรักษ์ตวยเนาะ ตางเมืองเหนือ ตางล้านนาเฮา บ่าเดี่ยวนี้ เจ้า เป๋นก๋านพัฒนาฝีมือต่างไป แล้วก็ส่วนนึ่งก๋ำไร เข้ามาใจ๊บริหารเป๋นก้าน้ำก้าไฟตี้นี่ โดยตี้คนตี้มาเฮียนเปิ้นก็บ่ต้องได้จ่ายนะครับ เจ้า ก๋องสะบัดชัย ถ้าแบบต๋ามโรงแรมหรือว่าหน่วยงานเปิ้นเอาไปไว้โชว์อี้ได้ก่อเจ้า เอาไปไว้โชว์ ได้ครับ เมื่อก่อนร้านตะวันแดงเจียงใหม่ เปิ้นก็ซื้อตี้เนี่ยไปโชว์ก๋องตี้นี่ อ๋อ แต่บ่าเดี่ยวนี้โดนไฟไหม้ครั้งแล้ว น่าจะหมดลืมละ ซื้อใหม่ ซื้อใหม่ เดี๋ยวบอกตางตะวันแดงเนาะ คนตี้ซื้อเปิ้นเสียแล้วครับ น้าเล็ก หุ้นส่วนใหญ่อะ น้าเล็กเรนู เปิ้นเสียแล้ว เจ้า ครับ สวยงามอะ คือมองเห็นความสวยงาม ฝรั่งเอาทำเหมือนฉากข้างหลัง ใช่ ดูอลังการ งามขนาด งาม เนาะ ไปนี่ไง แล้วเปิ้นโจคดี ก๋องนี้คือเข้าพิธีมาโดยอะ แต่ดีละ มันไปอยู่คนละอ่อน โฮงเฮียนตี้ อมก๋อย ตี้อมก๋อย เลยจากอมก๋อยไปหั้นเป๋น 80 กิโลครับ เจ้า ถือว่าโจคดี เป๋นวัดหรือว่าเป๋นโฮงเฮียนเจ้า เป๋นโฮงเฮียนครับ เจ้า มันจะไปเป๋น เปิ้นสอนละอ่อน ร้อยเป๋นปันคนเนี่ย ก๋อง อ๋อ เจ้า เนาะ ก็จะได้ขยายกั๋นต่อไป จะได้เฮียนฮู้สิ่ง โฮงเฮียนแม่ตื่นก่อ แม่ตื่นก่อ เจ้า อมก๋อย อ๋อ แม่ตื่น แม่ตื่นอมก๋อยนะเจ้า แม่ตื่นนะ แม่ตื่นอม ขอแสดงความยินดีกับคุณครูแล้วก็นักเรียนเนาะ ตังแม่ตื่นตวยเจ้า แม่ตื่น อันนี้ เปิ้นจะมาฮับเองหรือว่าเฮาส่งหื้อเปิ้น อยู่ฮอดบ่ใจ้นะ เป๋นอมก๋อยบ่ แม่ตื่นอยู่อมก๋อยเจ้า เออ เปิ้นบอกว่า เลยฮอดไป กิโลก่อนเนี่ย เลย เจ้า เลยฮอด เลยฮอดไปอมก๋อยเจ้า ตอนตี้หั้นโจคดีได้ครูตี้จบนาฏศิลป์เจียงใหม่แต๊ตวย มันก็เลยน่าจะ อ๋อ ตี้โจคดีของ เจ้า ซึ่งเก๊าเขาจบนาฏศิลป์เจียงใหม่พอดีครับ ก๋านเฮียนฮู้เนาะ เรื่องของก๋องสะบัดชัย ฟังแล้วแบบมีความฮู้สึกตี้ดีมาก แล้วก็ม่วน ขนาดแบบน้องฟังป้อหลวงมาเล่าในวันนี้นะเจ้า ป้อหลวงลินใค่ไปเฮียนแล้วเนี่ย ใค่ไปเฮียน ใค่ไปตี๋เจ้า ครับ เปิดกู้วันก่อเจ้า ตี้ศูนย์ก๋านเฮียนฮู้ เออ 24 ชั่วโมง ใผมาเถิงกี่โมง เปิดไฟได้หมด แต่ว่าสอนผมขอเป๋นวันอาทิตย์วันเดียวเนาะ เพราะผมบ่ไหว แต่ราชการ ครับ มีครูหลายคนก่อเจ้า หรือว่าเฮาสามารถเลือกเฮียน อยากเฮียนกับครูป้อหลวงไพลิน ตาไว ครูของผมเนี่ย ผมสอนเองตี้นี่ เจ้า นอกจากว่ามีโครงการตี้มันมีค่าใช้จ่ายอะ เจ้า ผมเอาครูตี้เป๋นลูกศิษย์ป้อคำมาจ้วย อ๋อ ตี้นี่จะเจอกับผมสอนเองด้วยมือครับ เพราะว่า เจ้า ถ้าเกิดเอาคนอื่นมาทุกวันอาทิตย์ ดูเหมือนได้เงินแต่บ่ได้เงิน มันจะเป๋นสิ่งตี้บาดหมางใจ๋ว่า มาสอนก็ฟรี เพราะจิตสาธารณะคนเฮาบ่เหมือนกั๋น ผมก็ตัดประเด็นว่า ใช่ ถ้ามีโครงการค่อยมาสอน แต่ถ้าสอนฟรีผมสอนเองมา 9 ปี๋แล้วครับ เจ้า มีก๋านฮับ เฮาฮับสอนอยู่แล้วเนาะ แล้วเฮามีฮับไปแสดงตี้หั้นตี้นี่ตวยก่อเจ้า มีครับ ถ้าผมไปแล้วลูกศิษย์ผมบ่กั้นเข้า สอง ปอมีสตางค์หื้อเขา เจ้า ผมเรื่องนี้เป๋นเรื่องละเอียดอ่อนมาก อย่างส่วนราชการส่วนมากว่า ศูนย์การเรียนรู้ต้องมาแสดงฟรี เอาเด็กมาฟรี บ่ใจ้ เขาเคลื่อนทัพคน 10 กว่าคนเนี่ย กู้ไก่ เจ้า มันต้องกิ๋นข้าวอะ ถ้ามันมาจนข้าวตอนข้าวแลงข้าวงาย เฮาต๋ายแล้ว ถ้าเฮาบ่มีนะครับ นำมารถเติมก็ได้ เจ้า เพราะฉะนั้นเรื่องส่งเสริมอะ ใผจะมาผมคนเดียวมันฟรีตลอดอยู่แล้วล่ะ แต่ถ้าเกิดเอาคนลูกจาวบ้านจาวช่องไป หนออ่อนไปเนี่ย ต้องมีค่าใช้จ่าย ต้องมีข้าว คือผมคัดเพื่อนมาได้ ถ้าเกิด เจ้า เหมือนกับเอาหนออ่อนไปปุ๊บ หนออ่อนบ่ได้ค่าตั๋วค่าหยังเนี่ย เดี๋ยวป้อแม่เปิ้นจะบ่สบายใจ๋หรือหยัง แม่น เขาไปก๊าหนออ่อน เจ้า ดูป้อหลวงลินก็รวยออกรวยออก หนออ่อนไปก็บ่ได้สตางค์เนี่ย ผมเคยมีเรื่องนี้ครับ เจ้า ครับ คือมันปอบริหารจัดการในการเดินทางได้ผมไป แต่เจ๊กู้ไก่จะไปเปิดงานเนี่ยก็ได้เหรอ ตี้แม่เสลียง ใค่ไปอยู่ไหน เจ้า ยินดีเลย เจ้า เดี๋ยวมีก๋านมีงานจะฮ้องนะเจ้า จะฮ้อง เดี๋ยวฮ้องก๋องสะบัดชัย เจ้า งานออกว่าตี้หั้นม่วนแต๊ๆ ครับ เจ้า เสียดายเนาะ ตี้ผ่านมางานเฮาบ่ค่อยได้ทำเต็มตี้เจ้า พอจะจัดงานใหญ่ พอจะจัดงานใหญ่ ก็เดี๋ยวโควิดมาอี้เนาะ เจ้า อ๋อ เออ อันนั้น ม่วนครับ อันนี้ เจ้า วันนั้นผมนอนโรงแรมมิตรเอื้ออารี 2 เนาะ ผมหันถนนเปิ้นประดา ผมโอ้ ง่อมขนาดครับ เจ้า เจ้า วันหน้ามาแหมเนาะ ยินดีเจ้า ใช่ครับ ป้อหลวง ป้อหลวงเจ้า ช่วงสุดท้ายของรายการแล้ว ป้อหลวงอยากจะฝากหยังเถิงคุณผู้ชมและคุณผู้ฟังตางเจียงใหม่มหานคร เจิญเจ้า ครับ ก็ถ้าผมปอมีประโยชน์ในกับสังคมเรื่องศิลปะพื้นบ้าน อย่างประเภทเรื่องกลองอย่างต่างๆ ก็เจิญมาปรึกษาได้เนาะ ก็ทุกกรณีตี้เฮาทำได้ก็ไป แล้วก็บางเตื้อมีงานใค่มายืมกลองก็ได้เนาะ บ่จ๋ำเป๋นต้องผมตี๋ ก็ตี๋เองก็ได้อะ ใค่ปรึกษาเรื่องแป๋งกลองแป๋งหยังก็มาได้ครับ เฮาเปิดโอกาสอยู่แล้วนะครับ เฮาอยู่สบายๆ ละ บ่ได้เดือดร้อนหยังละครับ แต่ก็มีลมหายใจ๋ตี้จะสืบสานของป้อได้แหมเจ้นนึ่งเนาะ ครูไก่เนาะ ประมาณนี้ครับ เจ้า เจ้า ยินดีตวยจ๊าดนักเจ้า เดี๋ยวน้องจะไปเฮียนตวยนะเจ้า วันนี้ขอขอบคุณป้อหลวงจ๊าดนักเลยเจ้า ถ้าโอกาสหน้าถ้าป้อหลวงได้ไปแสดงงานตางใดเจ้า ตางเจียงใหม่มหานคร เฮาจะขอตามภาพเนาะ เอาภาพแบบก๋านแสดงเกี่ยวกับก๋องสะบัดชัยมาหื้อคุณผู้ชมและคุณผู้ฟังได้ผ่อได้กอยก๋านละเล่นของแต๊เลยเนาะ วันนี้มาอู้มาจ๋าตวยกั๋นก่อน ขอบคุณป้อหลวงจ๊าดนักเจ้า ครับ สวัสดีครับ สวัสดีเจ้า อ๋อ คุณผู้ชมและคุณผู้ฟังเจ้า ได้ฟังป้อหลวงไพลิน กาไวนะเจ้า ผู้ใหญ่บ้านแพะขวาง หมู่ 3 ตำบลน้ำแพะ อำเภอหางดง จังหวัดเชียงใหม่ มาเล่าเรื่องของศูนย์ก๋านเฮียนฮู้บ้านก๋องสะบัดชัยนะเจ้า ซึ่งมีคุณพ่อของเปิ้นนะเจ้า คุณพ่อครูคำ กาไว ซึ่งคุณพ่อเป๋นศิลปินแห่งชาติในปี๋ 2535 นะเจ้า หลายปี๋ตี้ผ่านมาเนาะ ป้อหลวงไพลินเปิ้นก็ได้สืบทอดเจ้า ในก๋านเฮียนฮู้ของคุณพ่อมาสอนต่อสอนต่อนะเจ้า ใผตี้สนใจ๋ในวันนี้เรื่องของก๋องสะบัดชัยหั้นก็งามๆ ขนาดตะกี้ป้อหลวงเปิ้นเอามือแตะเบาๆ เสียงก็ โอ้โห ม่วนน่าฟังน่าติดต๋ามเจ้า ข้าเจ้านี่หลงไปละ ตี้อยากจะเป๋นลูกศิษย์เจ้า ไปฮ่ำเฮียนในเรื่องของก๋องสะบัดชัยเนาะ เพราะแต่ก่อนนี้เปิ้นหื้อก้าป้อจายไปเฮียน บ่าเดี่ยวนี้เปิ้นเปิดโอกาสหื้อเฮียนฮู้ได้ตึงแม่ญิงแล้วก็ป้อจายนะเจ้าเนาะ สมัยก่อนนี้บ่ได้เฮียนแน่แหละ แม่ญิงอย่างเฮา ปี๋นี้ สมัยนี้ได้เฮียนแล้วนะเจ้า ถ้ามีโอกาสมีเวลาเจิญนะเจ้าเนาะ ติดต่อตี้เฟซบุ๊กของป้อหลวงนะเจ้า จื้อไพลิน กาไวเนาะ หรือว่าจะแอดไปโทรไปตี้เบอร์โทรศัพท์ป้อหลวงก็ได้ หรือติดต่อผ่านตางทีมงานเจียงใหม่มหานครก็ได้นะเจ้า เฮายินดีตี้จะประสานหื้อเนาะ เป๋นสื่อกลางหื้อ คุณผู้ชมและคุณผู้ฟังเจ้า วันนี้เวลาของเฮาหมดลงเหียแล้ว จะใดก็ต๋ามเนาะ คุณผู้ชมและคุณผู้ฟังท่านใดตี้สนใจ๋อยากจะฮ่วมรายก๋านกับเจียงใหม่มหานคร มาอู้มาจ๋ากั๋น หรือว่าอยากจะแนะนำเรื่องราวดีๆ นะเจ้า แนะนำเรื่องราวดีๆ หื้อเฮาได้ฮู้จัก หื้อเฮาได้ไปพบไปเจอ ปาเปิ้นมาอู้มาจ๋าผ่านตางรายก๋านได้นะเจ้า ติดต่อประสานงานได้นะเจ้า กับทีมงานเจียงใหม่มหานคร ยินดีจ๊าดนักเลยตี้จะเป๋นสื่อกลางตี้ดีหื้อเจ้า วันนี้ขอกราบขอบพระคุณพระอาจารย์รัตน์ รัตนญาโณ จากพุทธอุทยานสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่นะเจ้า และวันนี้ขอขอบคุณโรงแรมแม่เสลียงเวียงงามนะเจ้า โรงแรมแม่เสลียงเวียงงาม เปิดบริการตลอด 24 ชั่วโมงเจ้า ท่านใดอยากไปแอ่วเมืองเหนือ ก็ลองสอบถามรายละเอียดได้ตี้เบอร์โทร 053-621-444 นะเจ้า และวันนี้ขอขอบคุณ และน้ำผึ้งตราสารวินนะเจ้า น้ำผึ้งแท้ 100 เปอร์เซ็นต์ จากสารวินเจ้า ท่านใดสนใจ๋โทรถามได้ตี้ 082-616-6889 บริการส่งทั่วไทย และวันนี้ขอขอบคุณ แสงประเสริฐ โต๊ะจีนระดับ 5 ดาว บริการจัดโต๊ะจีนทั่วไทยเลยเจ้า โทรถามได้นะเจ้า รายละเอียดเรื่องของงานบริการอาหารโต๊ะจีน 090-465-8589 เจ้า และวันนี้ขอขอบคุณ บ้านสวนกรมงคล ตำบลแม่แรม อำเภอแม่ริม จังหวัดเชียงใหม่นะเจ้า และขอขอบคุณผ้าพิธีกรหญิงจากร้านผ้าพื้นเมืองชุดไทยใหญ่ ท่านใดสนใจสอบถามรายละเอียดเรื่องของผ้าพื้นเมืองชุดไทยใหญ่ได้ 081-191-7388 เจ้า ขอขอบคุณคุณผู้ชมและคุณผู้ฟังนะเจ้า และขอขอบคุณป้อหลวงไพลิน กาไว แหมจ๊าดนักนะเจ้า โอกาสหน้าจะเจิญท่านมาอู้มาจ๋าตวยเฮาแหมเจ้า คุณผู้ชมและคุณผู้ฟังตี้ฮักทุกคนทุกท่าน ค่ำคืนนี้ขอส่งคุณผู้ชม คุณผู้ฟังเข้านอนเน่อ นอนหลับฝันดี ราตรีสวัสดิ์เจ้า ดอยสุเทพเป๋นศรี ประเพณีเป๋นสง่า บุปผชาติล้วนงามตา นามล้ำค่านครพิงค์ สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ ขอส่งเสริมการท่องเที่ยวทุกมิติเจ้า